ఏయ్, నా కొడుకు తల కాదు కదా, మూడు సముద్రాలు నీళ్లు తాగి ముందుకురుకుతున్నా. నా గుర్రపు గిట్ట కంటిన మట్టిని కూడా నువ్వు ముట్టలేవు. కోట బద్దలు కొట్టుకుని వస్తున్నా. తస్మాత్ సింహాసనం కింద నీ పాదానికి ఆధారమయ్యేందుకు బగ బగమని పొగరు గద్దిన శాతకర్ణిని ఎత్తులు అడిగావు. రహాపన, యుద్ధం నా బిడ్డ కోసమో నీ గడ్డ కోసమో కాదు, కాలం పొరుడు పసుకుని పుట్టే రేపటి తరాల కోసం. ఒకే నేల మీద ఇన్ని హద్దులు, ఒకే జాతిలా ఇన్ని పద్దులు ఉండకూడదు. యుద్ధం ముగిసింది. ఇక ఇక్కడ తలపడిన ప్రతి సైనికుడు మనవాడే. తలతో తెగిపడుతున్న ఈ నహాపనుడితో సహా వృషభదత్త, మీ మామ సింహాసనాన్ని నీకిస్తున్నాను. శాంతి కాముకుడివై, శాతవాహన సామంతుడివై సుపరిపాలన సాగించు. అధికార పర్యవేక్షకుడిగా నీ వెంట హిరణ్యశ్రీ ఉంటాడు.